ายดีพี่น้องทางฝั่งลาวฝั่งไทยกับต่างประเทศทุกคนเนาะ มื้อนี้พบเด้อตำมะม่วงจ้ะ ไปตำมะม่วงเนาะ กินกับข้าวเหนียว ขอระยะห่างนะเพื่อนเนาะ ก็สิไปกิน ฝากทุกคนกดไลค์กดแชร์กดติดตามกดซับสไครบ์ยายเด้อจ้ะ เพื่อสุขภาพจิตของยายเนาะ กะเข้ามาช่วยนำกันเด้อจ้ะ เป็นกำลังใจให้กันเด้อ เบิดสามช่องทางเนาะทุกคนเนาะ ช่องทางหนึ่ง เฟซเนาะ ยาแฟนเฟซ แล้วกะเฟซบุ๊กกะยาคำหวานเนาะ แล้วกะช่องทางยูทูบ ยาพากินพาเที่ยวเนาะ จั่งใดกะเข้ามารับชมรับฟัง ติดตามนำกันเด้อทุกคนเด้อ บ่ระยะห่างเนาะ มากินกันเลยทุกคน มาเด้อมากินตำมะม่วงกันทุกคน กินข้าวเลยทุกคนเอ้ย กินข้าวกับตำมะม่วง บ่มีหยัง ตำมะม่วงลูกเดียว สองหม้อละเนาะ อาหารบ้านเฮา ตำมะม่วงเลยทุกคน เขาก็อยากตำกินอยู่นะทุกคน หากแต่ว่ามันบ่มีหน่อไม้ส้มเนาะ มันบ่มีหน่อไม้ส้ม ตำมะเขือใส่หน่อไม้ส้ม มันแซ่บ ตำแต่มะเขือมันบ่แซ่บดอกทุกคน ตำกินมันเนาะ มันแบบมันจะ มันบ่แซ่บนั่นแหละ อาหารบ้านนอกเฮานี่ทุกคน ตำมะม่วงเนาะ ซะ กูซื้อไปมา กูสิขาย เบิ่งทุกคน ข้าวก็เบิด เบิดเนาะ อันน้ำก็เบิดพร้อม ตำม่วงทุกคน ก็คือว่าแซ่บนั่นแหละทุกคน แต่มื้อนี้รู้สึกว่าสิไข้ทุกคนเด้อ เป็นหนาวๆเนาะ กินข้าวดีๆก็เป็นหนาวๆ อ่ะ จะได้กับทุกคนกดไลค์กดแชร์กดติดตามเด้อ ฝากมาชมคลิปย่างกันเด้อจ้ะ ไปเนาะทุกคนเนาะ สบายดีจ้ะ บ๊ายบาย วันนี้เย็นๆเนาะ